ปุทธะ พุทธะปุญญัง ธัมมะปุญญัง สังฆะปุญญัง ปิตาปุญญัง มารดาปุญญัง ครูอาจาริเยปุญญัง สัพพัง เม เม สุ พุทโธ พุทธะรัตนานัง ธัมโม ธัมมัง รัตนานัง สังโฆ สังฆัง อาราธนานัง ปะริตวานะ เมตตัง สะเมตตา ภะทันตา มุทิตะจิตตา ปะริตตัง ภะณันตุ สัพเพ กาเม จะ รูเป คิริสิขะระตะเฏ จันตะลิกเข วิมาเน ทีเป รัฏเฐ จะ คาเม ตะรุวะนะกะหะเน เกหะวัตถุนิกขิตเต ภุมมัฏฐา จายันตุ เทวะชะรัตถะภะวิสะเม ยักขะมะนาคา ติฏฐันตา สันติเก ยัง มุนิวะระจะนัง สาธะโว เม สุณันตุ ธัมมัสสะวะนะกาโล อะยัมภะทันตา ธัมมัสสะวะนะกาโล อะยัมภะทันตา ธัมมัสสะวะนะกาโล อะยัมภะทันตา สัพพะพยัญชนะวานานิ ธัมมัง อะระหัง ปัด สังโฆ สังฆัง อะระหัง ปัด ปัดเคราะห์ ปัดงาม ปัดเหตุ ปัดภัย ปัดโรค ปัดภัยพิบัติตังหลาย เจ้าไปอยู่ นาวาปากว่า ขวัญเจ้าไปสลัมขังกาอยู่ต่างประเทศแดนไทยเทศห้อง บัดนี้อาจ๋ารย์จะได้เรียกฮ้องเอาขวัญสามศรีสองขวัญ มาอยู่กับตั๋วกับต๋นเป๋นมงคล มาตังขวัญคิ้วและเดขวัญตา มาตังขวัญมือนิ้วน้อยน้อย อันนาสวมแหวนใส่ก้อยธรรมนง มาตังขวัญมือซ้ายและมือขวา เกยอยู่กำเงินทองคำกำแก้ว คือมาตังขวัญหู มาตังขวัญดัง ขวัญแลขวัญกว้าง ขวัญยกย่าง ย้ายเตียวบาทจุจอ มาตังขวัญอังขวัญนม มาเจิญ ขวัญเอ๋ย ขวัญ จะได้หื้อเอาขวัญสู่มายามวาง เมื่อขวัญ 32 สู่เจ้ามาอยู่จมยังกระหม่อมจอมหัวแล้วขอเจ้า หื้อเป๋นผัวแก้วเมียเป๋นแสง มีลูกเต้าอยู่ถ้อยฟังกา ขอเอาปอน 10 ประก๋านมาประทานบังเกิดสู่เจ้า รับหื้อได้เงินหมื่น ตื่นหื้อได้เงินแสน สองแขนสู่เจ้าหื้อมีเงินล้าน เต๋มคำเต๋มบ้านเต๋มจอง มีข้าวมีของมากมายก่ายกอง ดังนี้ต่อไปหื้อสู่จุ่งมีมนุษย์สมบัติ สวรรค์สมบัติ และนิพพานสมบัติ เป๋นตี้ตั้งมั่นจุ่งจักมี ก็มีด้วยประก๋านดังกล่าวมานี้แล้ว ใจ๋ตุ๊พระวันใจ๋มังคลัง ยังพุทธเสโถ ปริวัณเย สุจิง สัมมาทิมานา ยังพุทธเสโถ ปริวัณเย สุจิง สัมมาทิมานา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ สิงคำจะซออย่างไร เรียบร้อยเลยเนอะ พิธีนะครับ ของขวัญนะครับ เจ้าภาพ ตอนนี้ขออนุญาตท่านเจ้าภาพนะครับ จะได้ซอนะครับ เพื่อเป็นมงคลกับบริษัทนะครับ อาจจะได้ซอถวายนะครับ ขอบคุณเจ้าตี้นะครับ ช่วงตอนเจ๊าก็ทำพิธีนะครับ สืบจะต๋า บวงสรวงเสร็จเรียบร้อยนะครับ ก็มีการแสดงฟ้อนถวายนะครับ ตี้กองสมบัติชัยนะครับ พร้อมกับคณะแห่นะครับ เสร็จเรียบร้อยนะครับ เอ้า ตอนนี้ก็จะเริ่มซอนะครับ เพื่อเป็นมงคลนะครับ กับบริษัทนะครับ ขออนุญาตซอทางด้านหน้าเน้อครับ นะโมตัสสะ ภะคะวะโต ยกมือโยโส ตั้งนะโมกราบไหว้ ไหว้ตนบุญแห่งล้านนาไทย ครูบาเจ้าศรีวิชัย หรือครูบาสินธรรม ใจ๋มาอุ้มชู ใจ๋อุปถัมภ์ จัดงานบวงสรวงตี้นี้ ขอไหว้ขอวาเจ้าเด่นเจ้าตี้ เจ้าจะเยียะมงคลมาเป๋นสักขี เต้าตังสี่ขอหื้อมาปกป้อง คุณป้อ 21 คุณแม่ 12 ขอไหว้เหียก่อน เต้าเวสสุวรรณ ทางบริษัทของเฮาเหมือนกั๋น มีก๋านมีงาน พนมมือไหว้ บวงสรวงได้กิ๋นข้าวตอกดอกไม้ บ่หื้อได้อับ ตึงบ่หื้อได้จ๋น คุณนพดลจัดงานตี้นี้ ใจ๋ใหม่พันตระกูลผู้ดี วันนี้ได้จัดก๋านจัดงาน คุณพิมพิสา ทิพย์วงศ์เหมือนกั๋น มีงานท่านบ่เกยใจ๋หิน คุณแม่เกษริน ขอหื้อเป๋นบุญเป๋นมหากุศล มีคุณพ่อกมล ยาพงษ์ปอดเย้า พร้อมกับครอบครัว วันนี้แล้วเล่า เด็กหญิงพัดฤทัย ตระกูลใหญ่ไม้พัน วันนี้เข้าใจ๋ ลูกหญิงลูกใหญ่ วันนี้จะอวดอ้าง เด็กชายวัชรนันท์ วันนี้สิงห์คำขอไหว้ขอสา ขอบคุณมารดามอบใบแดงปะลึง ขอหื้อได้เป๋นผลบุญ เขตลำปูน บริษัทนพดล บ่หื้อได้อับ ตึงบ่หื้อได้จ๋น คุณเสวกนพดลจัดตั้ง ตระกูลใจ๋ใหม่พัน สิ่งศักดิ์สิทธิ์ขอหื้อมาฮักษา ลูกชายแต๊กาหลายคนดังอั้น อเด็กชายพัทรพัฒน์นั้น ก็วันนี้ขออวดอ้าง สรวงร่ำรวยเป๋นเศรษฐี หื้อมั่งหื้อมีเหลือเดิมดังอั้น ร้อยล้าน พันล้าน หมื่นล้าน บริษัทมีหลายสาขา นพดลธุรกิจ 2509 บริษัทก็มีแต่เฮา บ้านเพิ่มพูนสุขเนาะนาย ทุกบริษัทได้ขยับขยาย มีน้ำใจ๋ไมตรีดังอี้ บริษัทอู่สีรถท่านนี้ อู่สีรถนพดลนักหนา เขตละปูนนี่กา ก็อวดก็อ้าง ณ บ้านเลขตี้ 78 เฮานั้น ทับ 134 เนาะนาย ทับ 1 ทับ 3 ทับ 4 มีบ้านหลายได้ขยับขยาย วันนี้จักรับต้อนอยู่เขตอำเภอเมืองละปูนและเวียงยอง จะขอไหว้ยอพนม ไหว้พระอินทร์พระพรหมมาฮักษาต้านเจ้า ไหว้ครูบาศรีวิชัยนี้เล่า หื้อมาผ่อเฝ้าบริษัทนพดล ไหว้ตึงกูนฟ้า ไหว้ตึงกูนฝน พระอินทร์พระพรหมเสด็จมาจ๋นได้ ยกมือไหว้ต๋นบุญแห่งล้านนาไทย ขอบคุณนักๆ ขอบคุณน้ำใจ๋ เปิ้นก็ได้เลื่อมใสใจ๋ดีดังอี้ ได้มอบปัจจัยแหม 200 ครั้งนี้ หื้อโจคดีบริษัทนพดล ขอหื้อลูกค้าเข้ามาสนๆ มาจองรถบนรถยนต์ตี้นี่ จองแล้วเปิ้นจะได้เอาไปขี่ หลายยี่ห้อต่อรองก้าขาย มีจอดตังในเจิญมาตี้นี่ ทุกสาขาห้องก็มีหน้าตี้ วันนี้ต้องก๋านรถยนต์ บ่หื้อได้อับ บ่หื้อได้จ๋น ต้องก๋านรถยนต์ใหญ่ บ่ใจ้เล่นอีซูซุ โตโย มีแผวรถเบนซ์ ซื้อง่ายขายคล่อง แต่ตักนักหนา เปิ้นว่าราคากั๋นเองดังอี้ จะดาวน์จะจัดก็ไฟแนนซ์เอาไปขี่ เป๋นรถผู้ดี คันสวยคันงาม ปิ๊กอัพสปอร์ต เปิ้นมีบริก๋าน จอดไว้ในเต็นท์ดังอั้น ต้องก๋านบ้านหรืออู่รถแบบนั้น มีตึงเคราะห์จะได้พ่นสี ฝีมือดีก็ตึงบ่หยาบบ่ยุ่ง อู่สีนพดล จังหวัดละปูน รถญี่ปุ่น และเมืองนอกเมืองนา ขอเอาพ่นสีก็สมปรารถนา เจิญคันมา เปิ้นว่าเน่อเจ้า เจ้าของบริษัทของเฮา ยังมีหมู่บ้านเพิ่มพูนสุขแต๊บ่ วงครั้งนี้ ทรัพย์สิ่งของรวยเงินรวยทองก็ได้กึ๊ดได้สร้าง ขอยกมือสาบพระครูบาศีลธรรม บริษัทนพดลบ่หื้อได้หม่นหมอง พระครูบาบุญยงขอสร้างน้อมไว้ กิจการหื้อร่ำรวยทั่วไทย และขอไหว้พระครูบาบุญยง ได้บวงสรวงและรวยทรัพย์สิ่งของ รวยเงินรวยทอง ขายจองขายบ้าน วันไหนหื้อได้หลายแสนหลายล้าน ขอไหว้พระพุทธ พระธรรม พระสงฆ์ ขอหื้อเป๋นมงคลกับนพดลต้านเจ้า สิ่งศักดิ์สิทธิ์คุณพระเจ้า พระธรรมเจ้า ขอหื้อมาปกครอง พระอุปคุตได้เสนอสนอง ขอหื้อมาปกครอง และตี้นี้ขอยกมือไหว้พระศรีวลี พระโมคคัลลานมาปกปักฮักษา นาคน้ำนาคาฮักษาเนิดเจ้า คุณพระพุทธ คุณพระธรรม คุณพระสังฆเจ้า ขอไหว้สาน้อมเกล้า ธาตุหลวงละปูน บ่หื้อมีเกมมีมารอย่างมาสูญ เรื่องเรืองด้วยบุญเขตละปูนใหญ่กว้าง บริษัทนพดลหื้อใหญ่ล้ำ หริภุญชัยขอไหว้ขอสา พิษณุครูบาฮักษาต้านเจ้า คุณนพดลพร้อมกับภรรยานี้เล่า มีแผวคนพิมพ์แต่เกิด คุณเสวกนพดล คุณพิมพิสา วันนี้ขอสาน้อมเกล้า ได้นับถือและของโบราณบ่เก่า ท่านจะได้ร่ำรวยเป๋นมหาเศรษฐี คุณป้อฤๅษีฮักษาจ๋นได้ ฤๅษีนารอด ฤๅษีนารายณ์ ฤๅษีต๋าไฟ ได้มาเป๋นพยาน ฤๅษีบรมโกศได้โป่งได้ปัน มื้อจันทร์วันงามเกิดขึ้นตี้นี้ บวงสรวงแล้วท่านจะโชคดี สิ่งศักดิ์สิทธิ์ต้นไม้สะหลี เจ้าแม่จามเทวีขอหื้อมาปกป้อง พระรอดพระคงพระเปิมกราบน้อม หื้อมาฮักษาบริษัทนพดล คุณนาคนาคา คุณฟ้า คุณฝน คุณพระอินทร์พระพรหม ฮักษาพ่อเฒ่า คุณเสวกนพดล เปิ้นว่าของเฮา ฮักษาลูกชาย ฮักษาลูกหญิง เป๋นคนมีศีล เปิ้นได้จัดตั้ง มีลูกสามคน ใจ๋จื้นใจ๋บาน ขอเอาศีลเอาธรรมนำหน้าเดินทาง บ่หื้อเจ้าภาพได้เจ็บเป๋นหยัง ได้อยู่สุขสำราญตั้งนี้ไปนา หื้อผลกำปอนตั๋วผมนี้ว่า ตึงบ่หื้อได้อับ ก็ตึงบ่หื้อได้จ๋น คุณพ่อกมล ยาพงษ์ปอเจ้า คุณแม่เกศสรินทิพย์วงศ์ นี่เล่าเลี้ยงลูกเลี้ยงเต้า จ๋นร่ำจ๋นรวย ได้เกียมตึงธูปตึงดอกตึงสวย จะร่ำรวยดังอั้น มีพันล้านแล้วจะมีหมื่นล้าน พระศรีวลีขอหื้อศรีใส พระรัตนตรัยฮักษาเจ้าบ้าน พระเจ้าห้าพระองค์ฮักษาเจ้าภาพนั้น อยู่ดีกิ๋นลำ ฐานะร่ำรวย ผลไม้มงคลและเกียมตึงดอกตึงสวย จะร่ำจะรวยแต่กาว่าอั้น เกียมไปหมดลูกส้มของหวาน ผลไม้มงคลขอหื้อเกื้อหนุน มีแผวขนุนแก่นย่อยบะเล็ง สะปะของกิ๋นเกียมไว้เป๋นเส้น เป๋นกั๋นเองขอหื้อเป๋นมงคล มีตึงข้าวต้ม มีตึงข้าวหนม แม่เขาเอาเงินมาหื้อ มีตึงไก่ต้มถวายแผวหัวหมู ลืมถามจื้อไว้ แม่เกษรินนั่นแหละ อ๋อ แม่เกษรินขอไหว้ขอสา ถ้าแม่มารดาเอาเงินแบ่งหื้อ ในจิตในใจ๋แม่เขาเป๋นคนซื่อ ตะกี้เอามาหื้อคุณแม่เกษริน แม่มีลูกฮักรวยทรัพย์รวยสิน มีตี้ดิน มีตี้บ้าน ปบแสงพระธรรมสว่าง คุณพ่อกมลยาพงษ์แต๊นา หุมวัดหุมวาคือกมลป้อเจ้า สิ่งศักดิ์สิทธิ์เสด็จมาผ่อเฝ้า ฮักษาลูกเต้าตี้เขาไปฮ่ำไปเฮียน เด็กหญิงเด็กชายได้ไปขีดไปเขียน วิริยะความเพียรเฮียนมาจ๋นได้ เด็กหญิงพัชฤทัย เด็กชายพัชรนัทแหมคนแต๊นา เพื่อมีสมองปัญญาเปิ้นว่าแก่กล้า ลูกเขาไปร่ำเรียนหื้อเก่งทุกวิชา หนังสือหนังหาได้ไปเฮียมไปเฮียน พัทรพัฒน์ได้ไปขีดไปเขียน ไปฮ่ำไปเฮียน ลูกเก๊าและลูกหล้า ป้อกับแม่บ่เกยตี๋บ่เกยด่า สามคนปี้น้องเปิ้นฮักกะแปงกั๋น จบแล้วกิจก๋านจะดูแลแตนป้อเจ้า ขอหื้อเฮียนสูงๆ ตั้งนี้แต่เล่า ปอตรีปอโทต่อไป จ๋นได้เป๋นด็อกเตอร์ ตึงบ่ทำใจ๋ไก๋ อนาคตจะสดใส แต่กาว่าอี้ จะได้ดูแลกิจก๋านหมู่นี้ พร้อมกับพนักงาน ตึงบ่ว่าชายหญิง บ่หื้อมีมลทิน บ่หื้อมีหมองเศร้า ตึงบ่ว่าสาว ตึงบ่ว่าบ่าว ปี้น้องเฮาหรือพนักงาน บริษัทนพดลบ่ ใจ๋อ้อน บ่ใจ๋จ้าง ดูแลคนงานนัก บ่ใจ๋น้อย รถตี้จอดก็หลายคันหลายร้อย มีตึงอู่รถ เปิ้นก็ว่าพ่นสี นายช่างหื้อโจคดีเหมือนกั๋นตั๋วนา พร้อมกับบริษัทเพิ่มพูนสุข แต่ว่าหื้อปู่ลุงแม่ป้า และพนักงาน บ่หื้อได้เจ็บป่วย หื้อร่ำรวยเหมือนกั๋น บ่ว่าพนักงานเงินคำไหลมาปอ ดูแลรถเก๋ง บ่ว่าสี่ล้อ พระครูบาบุญยงยกเป๋นของสูง ท่านเป๋นคนใจ๋บุญ เป๋นคนใจ๋กว้าง ได้ชี้ทางคือแสงสว่าง วันนี้จัดงานใหญ่โต ยกมือ 10 นิ้ว วางคิ้วโยโส พุทโธ พุทโธ ฮักษาแม่ป้า พุทโธ พุทโธ อิติปิโส ภะคะวา พระครูบาบุญยง ต้านได้เกื้อหนุน เปรียบเหมือนต้นบุญ ครูบาดลกั๋นเก่ง แต่ว่าก็จิตใจ๋ครูบาบุญยงบ่เหือดแห้ง เถิงมีมารมาแกล้ง ครูบาได้ผจญมัน เหมือนครูบาศรีวิชัยของเฮาเหมือนกั๋น ได้ติดคุกติดขันผจญมารดังอั้น ครูบาศรีวิชัยอยู่วัดบ้านปาง วันนี้จ้างซอขอเป๋นลูกศิษย์ลูกหา ของพระครูบาได้กิ๋นหวานตานตอง บารมีครูบาเจ้าบุญยง จะได้คุ้มครองและคุณนพพาดล เงินทองจะไหลมาเหมือนห่าฟ้าห่าฝน เป๋นนพดลรถมีจอดย่อม กิจก๋านคือรุ่งเรืองเจ็ดลำ ได้ถวายตึงไก่ตึงหมู จะขอเชิดชูเปิ้นเอี่ยมดังจ๋นเสี้ยง ดอกรักดอกมะลิมีแผวดาวเรือง ขอหื้อรุ่งเรืองเหมือนแสงตะวัน ถวายน้ำขวด ได้ถวายน้ำหวาน ได้จัดงานเน่อเจ้า ได้ถวายแถวน้ำประปา และต๋อนเจ๊าก็ได้สืบ จะต๋า เจ้าคณะก็มาเมตต๋าตี้นี่ ยังมีต๋นบุญย้อนบารมี มาหลายตี้ก็มาหลายปาง หลวงพี่หลวงพ่อได้มาประสาน จ้วยงานบวงสรวงตี้นี่ ก็ย้อนว่าบุญ ย้อนว่าบารมี ครูบาบุญยงได้ไหว้ได้สา ได้เป๋นห่วงลูกศิษย์ลูกหาต้านเจ้า โอ้ ดนตรีก๋านแล้วเฮ้ย เอาเริ่มใหม่ พระอุปคุตหื้อมาฮักษา อยู่ปื๊นนาคาเปิ้นว่าใหญ่น้อย ปื๊นทะเลเสด็จมาเรียบร้อย กุลเขามิน ส้มป่อย กุลดอกสร้อยมาลา พระอุปคุตมาผ่อเฝ้าฮักษาหนักแล้วนาคาฮักษาดังอั้น หื้อฮักษาแผวพนักงาน ได้เกียมข้าวต้ม ได้เกียมข้าวหนม หื้อเป๋นมงคล เปิ้นก็ได้จัดตั้ง ครูบาศีลธรรม ศรีวิเจ้าท่าน จ้วยกำบริษัทนพดล เงินจะไหลมาเหมือนห่าฟ้าห่าฝน บริษัทนพดลตี้นี้ ได้บวงสรวงแล้วจะโชคดี คุณเสวกนพดล ใจ๋ไม่พันนักหนา เลื่อมใสครูบาบุญยองต้านเจ้า มีใบลานสมุดของเก่า ครูบาต้านเจ้าเจริญด้วยศีลด้วยธรรม ลูกศิษย์ลูกหาครูบาได้อุปถัมภ์ มีเงินเป๋นคำ เป๋นล้านเป๋นโป๊ะ บางพ่องก็อยู่แถวสิงคโปร์ กรุงเทพฯ บางกอก เมืองนอก ก๊าขาย ต่างก็หลั่งไหลมาไหว้ครูบาเจ้า เครื่องการแล้วครับ พระแก้วมรกตหื้อมาฮักษา ลูกศิษย์ลูกหาตี้นี้ บอกว่าพระศรีวลี ขอยกมือไหว้พระเจ้าตั้งใจ๋ หื้อร่ำรวยดังใจ๋เร็วไวเน่อเจ้า พระนิ่งพระสิงห์พระสองและของเก่า พระพุทธเจ้าจงมาเป๋นพยาน บอกว่าสิงห์นึ่งสิงห์สองสิงห์สาม ฮักษากิจก๋านของเฮาตี้นี้ พร้อมพนักงานท่านจะโชคดี พ่อแม่ปี้น้องได้มาจ้วยกั๋น ทำพิธีแล้วก็เสร็จงานดังอี้ บ่าเดี่ยวก็มีทั้งนี้ลูกศิษย์ลูกหา บางห้องก็นำไป บวงสรวงแล้วบ่เอาไปคืนไปขาย ยายิงใจ๋เอาไปกิ๋นเน่อเจ้า จะมีผญาปัญญาแต๊เล่า หรือเอาผลไม้ไปเปื้อลูกเปื้อหลาน จะมีนาบุญสมบาน บ้านเปิ้นบ้านข้า หื้อละอ่อนเขากิ๋น จะมีสมองมีปัญญา ต๋ามครูบาเสกคาถาได้เล่าเรียน ผลไม้มงคลบ่กั๋วเสี้ยงบ่กั๋วเปือง เก็บเอาไว้ตี้บนเฮือนบนบ้าน หรือเอาไปกิ๋นเปื้อลูกและเปื้อหลาน อันนั้นแอปเปิ้ล องุ่น อันนั้นขนุน เจ้าแม่จามเตวี ขนุนจะอุดหนุน จะเป๋นเศรษฐี วันนี้เขียงแหวหนุ่ยกุ้ย ได้บวงสรวง ยิ่งจะร่ำรวย มีบ่าแฟง มีบ่าฟัก คนฮัก คนหง เจียงใหม่ละปูนจะหลั่งไหลมาตี้นี้ แห่งดงแม่วาง สารภีเขาจะมาตี้นี้ บ่ว่าสันก๋ำแปง ของมาจากแม่ริม ของมาจากแม่แตง เขาจะมาผ่อมาแยง รถจอดเอาปิ๊กบ้าน บ่ว่าสันทราย ไชยปราการ เมืองฝาง คือลูกค้ามาจองรถเฮาหลายๆ ไฟแนนซ์ก็จัดไป ดาวน์ถูกดังอั้น ได้บวงสรวงฤกษ์ดีฤกษ์งาม กิจการจะได้รุ่งเรือง เฮียนพดลบ่กั๋วเสี้ยง บ่กั๋วเปลือง พ่อเหมือนดาวเรือง ดอกเฮาดังอี้ บวงสรวงแล้วจะร่ำรวยโชคดี มีตึงน้ำขวด น้ำส้ม น้ำหวาน นมปัด นมปัง มีหั้นเป๋นตัง ลูกศิษย์ลูกหา พนักงานเฮานั้น ดื่มแต่บ่เป๋นไร เอาละนะ อนุญาตแล้วเนอะ น้ำเขียวน้ำแดง มีจักหลาย จะมีโชคมีชัย มาแล้วใจ๋คืน ขอเจิญพนักงานท่านมาดื่มมาเด้อ อธิษฐานเอา บางห้องความหวังจะได้ถูกเลขถูกหวย ขอหื้อร่ำขอหื้อรวย พ่องก็ได้ดื่มเหล้า เฮาได้บวงสรวงก็เมื่อตะกี้ตะเจ๊า กู้เฝ้าบ่ใจ้เขตวัดวา บ่เป๋นหยังเน่อ คุณแม่เกศลีเปิ้นใจ๋ดีนักหนา เอาไข่ยื่นมาจ๋นได้ มีตึงไข่เป็ด มีแถวไข่ไก่ อันนี้เฮาจะเอาปิ๊กบ้านไปหื้อลูก หื้อลูกเฮากิ๋น มันจะมีผญา ขอบคุณแต๊กามารดาแม่เจ้า มีแถวก้อยอันนั้นขันแนง บ่าเป้าจะมีเงิน ตุ้นเต้าก็เป๋นคุ้มเป๋นคือ ถ้าแม่นางควักนี่จะมาจ้วยเหลือ บ่หื้ออ่อนเพลียอะหยังสักหน่อย ตี้หาเงินคำ บ่หื้อเหงื่อได้ย้อย นะ ได้นักละ อ๋อ อันนี้หยังเนี่ย อ๋อ มีตึงเมี่ยงส้ม มีตึงเมี่ยงหวาน อายุมั่นยืนนานเต๊อะ ตังแม่เจ้า ขอหื้อหายเจ็บขา หื้อหายเจ็บเข่า บ่หื้อได้สวมไม้เต๊า ย่างเตียวไปมา บุญครูบา บุญยองฮักษา บ่หื้อเสียหูเสียต๋า ดังอี้บ่หื้อมีเคราะห์มีภัย หื้อหมดใสข้างนี้ มีดวงต๋าเหมือนดาวพระกาย หื้อมองก๋านไก๋ แต่ปี้น้องละของข้า พระครูบาบุญยองเอายื่นมา อันนี้แล้วกา คือสมเด็จโต พระครูบาบุญยองท่านบ่ได้โมโห พระอาจ๋ารย์สมเด็จโตของเฮาว่าอี้ พระอาจ๋ารย์โตคงบ่วางสี 9 ปี๋ ครูบาศรีวิชัย ตนบุญแห่งล้านนาไทยหลายองค์ ขอหื้อเป๋นบุญ ขอหื้อเป๋นกุศล พระครูบาวงศ์ ขอหื้อมาปกป้อง สมเด็จโต ขอไหว้สากราบน้อม หลวงปู่ทวด ขอหื้อมาฮักษา หลวงพ่อคูณเตกา ฮักษาต้านเจ้า หลวงพ่อเกษม หื้อมาแต่เล้า ฮักษาเจ้าภาพเก๊า บริษัทนพดล ตึงบ่หื้อได้ตุ๊กข์ ตึงบ่หื้อได้จ๋น บริษัทนพดล หมู่มารบ่หื้อยุ่ง จะไหว้บารมี พระครูบาบุญจุ้ม พระบาทหริภุญชัยฮักษา เทพไทยเทวา พระบาทก็ตากผ้า พระบาทต๋ามหม้อหื้อฮักษา ศรัทธาปี้น้องเอาอา กู้หัวตั๋วคน จะไหว้ไปหมดละปูนฟ้าปูนฝน พระเปิงพระปายใหญ่กว้าง เจิญทาบไว้ไหว้แถวธาตุน้ำ ขอบคุณคุณแม่เด้อ พระคุณแม่ของครูบา เอาเป๋นตี้วลีตี้สา พี่น้องบ้านเฮาก็มาเหมือนกั๋นเน่อเจ้า ขอหื้อเจ็บเป๋นเจ็บเอ็นเจ็บเข่า ขอหื้อแม่เจ้าแม่ของครูบา ขอบคุณพนักงานของเฮาล้านนา พร้อมกับศรัทธาแขกมาจากบ้านเมือง นั่นก็คือบ้านเฮา เจ้าตี้เจ้าแดนอนุญาตปกปัก กำเนิดสีคำก็จะปิ๊กปอกปาง ก่อนว่าผู้หอยร่ำรวยแบบนั้นจะปิ๊กมาแหมเขา จงผ่อนกั๋นแน่เด้อ ขอหื้อร่ำหื้อรวยเหมือนเจ้าภาพเหมือนกั๋น จะเอารถคันงามขับไปหั้นไปนี่ ซื้อหื้อจ้างซอง เผื่อแผวจ้างปี มีรถสีดำ สีเทา สีขาว จอดกั๋นเรียงยาว เปิ้นได้จับตัง อย่างมาถูกใจ๋ จ้างซอเจ็ดล้ำ ขับเข้าบ้าน มันถ้าจะเปิ้ง เสียภาพวันนี้เงินยังบ่เถิง รถยนต์จอดกั๋นเป๋นเส้น มีแถวเปิ้นว่ารถเบนซ์ วันนี้บ่ตา วันหน้าจะมาแหม ต๋าบ่แลงจะเดินทางปิ๊กบ้าน ขอลูกศิษย์ลูกหาหลายล้าน จะได้เก็บรถเก็บตางค์ ขนขึ้นรถยนต์ จะได้ขับรถล่องสายถนน ของ